มีแวว มีแวว เดี๋ยวไปมีเสียงบนเวทีเลย สวัสดีจ้า หนูชื่อน้องอุ๋งอิ๋ง มาจากจังหวัดศรีสะเกษจ้า หล่าขอเว้าเรื่องราวของหล่าจักหน่อยเด้อจ้า แต่กี้หล่าเป็นเด็กน้อย หล่าก็หาเลี้ยงงัว หดสวน ซอยอีแม่เฮ็ดเวียกเฮ็ดซาน เฮ็ดไปตามประสาเด็กน้อย หลังเลิกเรียนหล่าก็ไปหาร้องเพลงตามตลาดนัดจ้า ที่บ่ฮู้ว่าอนาคตหล่าสิเติบโตใหญ่ไปเป็นหยัง หนูก็มีความฝันคือกันกับหลายๆ คนจ้า อยากจับไมค์ฮ้องเพลงบนเวทีหมอลำคณะใหญ่ๆ และแล้วมื้อหนึ่ง หนูก็เห็นพ่อโจรับสมัครนักร้องทางเฟซ พ่อโจเลยถามหนูว่า อีหล่าร้องลำเป็นบ่ หนูก็เลยตอบพ่อไปว่า บ่เก่งปานใดดอกจ้า แต่หนูก็สู้เพื่ออนาคตที่ดีของครอบครัว พ่อโจ พ่อหัวหน้าวง เพิ่นเลยตอบรับหนู ให้หนูไปหาอยู่หลังเวที หนูกับแม่เลยไปหาพ่อโจอยู่หลังฮ้าน เทสเสียงบนเวที จากมื้อนั้นจนมาฮอดมื้อนี้ หล่าก็ขอขอบพระคุณพ่อๆ แม่ๆ เอฟซีทุกคนเด้อจ้า ที่สู้มานำหล่า บ่ว่าหล่าสิเจอปัญหาอิหยังก็ซ่าง พ่อๆ แม่ๆ เอฟซีก็คอยเป็นกำลังใจ คอยเชียร์ คอยสนับสนุนหล่าอยู่ตลอด แล้วก็คอยอยู่เคียงข้างหล่า บ่ว่าหล่าสิเป็นจั่งใด ขอบคุณหลายๆ จ้า ย